వీటి గురించి మనం వివరించుకుందాము నెక్స్ట్ స్లైడ్స్ లో. అలాగే ఇప్పుడు నౌ యూ కెన్ సీ ఆన్ ది స్లైడ్ ప్రిన్సిపల్ క్వాంటమ్ నంబర్. యూ కెన్ సీ ద సెంటర్ ఈస్ హ్యావింగ్ ద సెంటర్ ఆఫ్ ది ఆటమ్ ఈస్ న్యూక్లియస్ అండ్ ద సరౌండింగ్ ఆర్బిటల్స్ హ్యావింగ్ వాల్యూస్ ఎన్ ఈజ్ ఈక్వల్ టు 1, ఎన్ ఈజ్ ఈక్వల్ టు 2, ఎన్ ఈజ్ ఈక్వల్ టు 3, ఎన్ ఈజ్ ఈక్వల్ టు 4 అండ్ సో ఆన్. So this gives the size and energy of an orbital or shell. You can say it as K, L, M and shell. Now greater value of N represents bigger orbitals or greater energy. You can even say it as greater energy or high energies as it is given there. And it also indicates the as the number increases N 1, 2, 3, 4, its distance from the nucleus increases. So, principal quantum number mainly explains about the size and the energy of an orbit or shell. So, as N increases, you can see the distance of the electron from the nucleus increases. And greater the value of N, greater is the energy or higher is the energy of the electron. Okay. So, you can see on the slide. I think this was there for you in the previous classes. I think you can understand. And if at all you have any doubts, you can just go through it once again. So next slide. You can see. Now, as you can see, N is equal to 1, N is equal to 2, N is equal to 3, N is equal to 4. That is K, L, M, N shells. And the number of electrons which each shell contains, as you all know, 2N square. The formula is 2N square. As you can see on the slide, K shell has 2 electrons. L shell has, because L shell, N is equal to 2. So here S and P orbitals. S has 2 electrons and P has 6 electrons. Px, Py, Pz. So 8 electrons. Similarly, N is equal to 3 has 8 electrons. S, P, D. So 18 electrons. And N is equal to 4 has 32 electrons. So this is very much used by us. We know it even previously. I'll go to the next slide. Then next one is orbital quantum number. You can see that each energy level is divided into sub levels. You can see orbital quantum number L. The next after principal quantum number, the next quantum number is orbital quantum number. Each energy level is divided into sub levels. L defines the shape of the sub energy. As you can see here in the table, L is equal to 0, 1, 2, 3. They are given the values as L values start from 0, 0 to n minus 1, you can see. So 0 to n minus 1, S, P, D, F, as I explained it in the previous slide. S has 2 electrons, P has 6 electrons, D has 10 electrons, F has 14 electrons, as you can see. This is all known to you. So I'll go to the next slide. And you can see the increasing energy and size. That is, when n is equal to 4, what are all the levels? That is electronic configuration, we write it in this way. That is 1s, 2s, 2p, 3s, 3p, 3d, 4s, 4p, 4d, 4f. So I think this you can understand it. Then orbital angular momentum. You can see that orbital angular momentum for an atomic electron can be visualized. That is an electron moves around the nucleus and also spins. Now, when you consider the orbit, that is whenever an electron is charged particle is moving around the nucleus, you can see it attains angular momentum. So, this is explained in this slide. The orbital angular momentum is, that is you can, it's small, but it is given by root of L into L plus 1 into H. Orbital angular momentum here is equal to root of L into L plus 1 into H. By vector atom model. Actually, Bohr's model, it suggested that LH by 2 pi, that is, or MH by 2 pi, NH by 2 pi. Now, the improvisation here is orbital angular momentum has LH by L into root of L into L plus 1 into H by 2 pi is angular momentum here. So, spin is also known to you because an electron have parallel and anti-parallel spins. So, that is 2 plus half and minus half values. ఇక్కడ మనము చూసినట్లయితే పరమాణు సదిశ నమూనాలోని ముఖ్యమైన
క్వాంటమ్ సంఖ్యలు ఏంటి అంటే, మొదటిది ప్రధాన క్వాంటమ్ సంఖ్య, స్మాల్ ఎన్ తోటి దీన్ని సూచిస్తాము. ప్రధాన క్వాంటమ్ సంఖ్య అనేది కర్పరాలను సూచిస్తుంది, అంటే దాని యొక్క ఆకృతి లేదా పరిమాణం, ఓకే, పరిమాణాన్ని సూచిస్తుంది. కాబట్టి ఎన్ ఇస్ ఈక్వల్ టు 1, 2, 3, 4 అనేది సూచిస్తుంది. ఎన్ ఎన్ విలువ పెరిగే కొద్దీ కూడా మనకి ఏం జరుగుతుందన్నమాట, దాని యొక్క శక్తి అనేది పెరుగుతూ ఉంటుంది. ఎలక్ట్రాన్ అనేది ఎక్కువ శక్తి స్థాయిలోకి వెళ్తుంది. అలాగే ఎలక్ట్రాన్ కేంద్రకం నుంచి ఎక్కువ దూరంకి వెళ్తూ ఉంటుంది. దాని దూరము కేంద్రకం నుంచి ఎలక్ట్రాన్ యొక్క దూరము పెరుగుతూ ఉంటుంది ఎన్ విలువ పెరిగే కొద్దీ. ఇది మీరు ఇంతకు ముందు క్లాసెస్లో నేర్చుకున్నారు కాబట్టి. అలాగే ఇక్కడ చూడండి, మనకి ఎలక్ట్రాన్ యొక్క ఒక్కొక్క కర్పరంలో ఎన్ని ఎలక్ట్రాన్ ఉంటాయి అనేది మనము 2n² సూచిస్తాము. నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఇన్ ఎన్ ఆర్బిట్ అంటే ఒక కర్పరంలో ఉండే ఎలక్ట్రాన్ల సంఖ్య 2n² ఎన్ అంటే ఇక్కడ మనకి ప్రధాన క్వాంటమ్ సంఖ్య. కాబట్టి ఇక్కడ మీరు చూస్తున్నారు n = 1, n = 2, n = 3, n = 4 బట్టి మనకి ఎలక్ట్రాన్ల సంఖ్య 2, 8, 18, 32 అని ఉంటాయి. అలాగే ఆర్బిటాల్ క్వాంటమ్ నెంబర్ అంటే తెలుగులో మనం దీన్ని ఏమంటామనంటే కక్షా క్వాంటమ్ సంఖ్య. ఈ కక్షా క్వాంటమ్ సంఖ్య యొక్క ఇవి ఉపకర్పరాలని సూచిస్తుంది. ఇది ఎలక్ట్రాన్ కర్పరం యొక్క ఆకృతిని తెలియజేస్తుంది, ఓకే, ఆకారము లేదా ఆకృతిని తెలియజేస్తుంది. సో ఇవి మనకి ఎస్పీడిఎఫ్ ఎల్ విలువలు ఎలా ఉంటాయంటే 0 నుంచి ఉంటాయి, 0 నుంచి n-1 విలువలు కలిగి ఉంటుంది. ఇందులో ఎలక్ట్రాన్ యొక్క సంఖ్య 2, 6, 10, 14. కాబట్టి ఎస్పీడిఎఫ్ కర్పరాలు వీటి యొక్క విలువలు, వీటి ఎలక్ట్రాన్ల సంఖ్యలు ఎస్లో 2 ఎలక్ట్రాన్లు, పిలో పిఎక్స్ పివై పిజెడ్ అని 3 దృగ్విన్యాసాలను కలిగి ఉంటుంది కాబట్టి 6 ఎలక్ట్రాన్లు, డిలో 4 దృగ్విన్యాసాలని కలిగి ఉంటుంది కాబట్టి అందులో 10 ఎలక్ట్రాన్లు, అలాగే ఎఫ్ కర్పరంలో వచ్చేసి 14 ఎలక్ట్రాన్లు ఉంటాయి. సో ఆర్బిటాల్ క్వాంటమ్ సంఖ్య కక్షా క్వాంటమ్ సంఖ్య అన్నమాట ఇది. అలాగే ఇప్పుడు ఇక్కడ మనం చూస్తున్నాము ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ రాస్తూ ఉంటాం మనము. ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ n = 1 అంటే 1s మాత్రమే, ఎస్ కర్పరం మాత్రమే ఉంటుంది, 1s. ఎన్ అనేది ఇక్కడ 1 అనేది ప్రధాన క్వాంటమ్ సంఖ్య విలువ. n = 2 అయినప్పుడు 2 కాబట్టి l = 0, 1 కాబట్టి p కర్పరం కూడా ఉంటుంది, 2s 2p. అలాగే శక్తి కూడా పెరుగుతూ ఉంటుంది. సో ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ వర్ణ నియమాలు అంటే ఒక ఎలక్ట్రాన్ ఎక్కువ శక్తి స్థాయి నుంచి తక్కువ శక్తి స్థాయికి రాగలదు, కానీ తక్కువ శక్తి స్థాయి నుంచి ఎక్కువ శక్తి స్థాయికి వెళ్ళలేదు. ఇంతకుముందు మనం వీడియోలో మనం చూసాము అదే లైమన్ బామర్ ప్యాషన్ బ్రాకెట్ ఫండ్ సిరీస్. అలాగే ఇక్కడ కూడా మనము ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ రాయడానికి ఉపయోగించవచ్చు. అలాగే దీని శక్తి ఎలా పెరుగుతోంది, ఒక్కొక్క శక్తి స్థాయి నుంచి ఎలా శక్తి పెరుగుతుంది అనేది కూడా మనం ఈ స్లైడ్లో చూడవచ్చు. నెక్స్ట్ వచ్చేసి ఒక ఎలక్ట్రాను కేంద్రకం చుట్టూ తిరుగుతోంది అని అనేప్పటికీ దానికి కొంత కోణీయ ద్రవ్యవేగం అనేది వస్తుంది. ఆ కోణీయ ద్రవ్యవేగం రావడం వలన ఒక కొత్త క్వాంటమ్ సంఖ్య వచ్చింది, అదే కోణీయ ద్రవ్యవేగ క్వాంటమ్ సంఖ్య. దీన్ని ml తో సూచిస్తాము. అలాగే దానికి కొంత కోణీయ ద్రవ్యవేగం వస్తుంది, అది మనము l × l+1 అంటాము. నెక్స్ట్ వచ్చేసేసి స్పిన్. ఒక ఎలక్ట్రాన్ తన చుట్టూ తాను తిరుగుతూ ఉండడం వల్ల దానికి భ్రమణం అనేది కూడా ఉన్నందువల్ల కొత్త క్వాంటమ్ సంఖ్య అనేది వస్తుంది. ఒక ఎలక్ట్రాను భ్రమణం అనేది సవ్య దిశలో వెళ్ళొచ్చు లేదా అపసవ్య దిశలో వెళ్ళొచ్చు. దాన్ని మనము తన చుట్టూ తను తిరగడంలో సవ్య లేదా అపసవ్య దిశలు, దీని విలువలు వచ్చేసి +½ and -½ విలువలను కలిగి ఉంటుంది. మీరు ఇక్కడ ఈ స్లైడ్లో చూడొచ్చు. సో ఇప్పుడు ఎల్ మరియు ఎస్ల సమ్మేళనంనే మనం ఏమంటున్నాము, మొత్తం కోణీయ ద్రవ్యవేగం లేదా మొత్తం కోణీయ ద్రవ్యవేగ క్వాంటమ్ సంఖ్య జేతో సూచిస్తాము. J = n+. యాజ్ యూ కెన్ సీ ఇన్ దిస్ స్లైడ్ టోటల్ యాంగులర్ మొమెంటమ్ ఇస్ గివెన్ బై సమ్ ఆఫ్ ఎల్ అండ్ ఎస్. బోత్ ఎల్ అండ్ ఎస్ ఆర్ వెక్టర్ సో యూ కెన్ సీ వెక్టర్ ఎడిషన్ దేర్ ఎల్ అండ్ ఎస్. J = n+. టోటల్ యాంగులర్ మొమెంటమ్ క్వాంటమ్ నెంబర్ ఇస్ గివెన్ బై జే, సింబల్ ఇస్ జే. సో J = l+s అండ్ దే ఆర్ వెక్టర్ సో దే ఇట్ ఈస్ అండ్ టోటల్ యాంగులర్ మొమెంటమ్ జే ఇస్ గివెన్ బై స్క్వేర్ రూట్ ఆఫ్ J × J+1 × H/. యూ కెన్ సీ ఇన్ ద ఫిగర్ H/ ఇంప్లైస్ H/2π. యాక్చువల్లీ వీ యూస్ టు ఇండికేట్ ఇట్
in Bohr's atomic model NH by 2 pi. So, ఇక్కడ మనము ఈ స్లైడ్లో మనం చూసినట్లయితే ఒక ఎలక్ట్రాన్ యొక్క మొత్తం కోణీయ ద్రవ్యవేగము మనము బోర్స్ నమూనాలో చూసినట్లయితే ఎన్హెచ్ బై టూ పై అంటే ప్రధాన క్వాంటమ్ సంఖ్యని హెచ్ బై టూ పై యొక్క గుణిజాలు కింద మనం తీసుకున్నాం. ఇక్కడికి వచ్చేప్పటికి మొత్తం కోణీయ ద్రవ్యవేగము ఒక ఎలక్ట్రాన్ యొక్క మొత్తం కోణీయ ద్రవ్యవేగాన్ని ఎలా సూచించవచ్చు, స్క్వేర్ రూట్ ఆఫ్ జే ఇంటూ జే ప్లస్ వన్ ఇంటూ హెచ్ బై టూ పై తోటి మనం సూచించవచ్చు. పైన అవి రెండు ఎల్ మరియు ఎస్ రెండు కూడా ఎల్ సదిశలు కాబట్టి అక్కడ మనం సదిశ నమూనా అక్కడ చూపించాము ఆ ఫిగర్లో, దాన్ని బట్టి మీరు ఇచ్చారు. సో ఇప్పుడు మనము ద యాంగులర్ మొమెంటమ్ ఆఫ్ ఎన్ ఎలక్ట్రాన్, సో ఇట్ ఈస్ స్ప్లిట్టింగ్, ఈచ్ లైన్ ఈస్ గెటింగ్ స్ప్లిటెడ్ ఇన్ టు ఎ నెంబర్ ఆఫ్ లైన్స్ బికాస్ ఆఫ్ ది ప్రొజెక్షన్స్ ఆఫ్ ది ఆర్బిటాల్ వెక్టర్, ఆర్బిటాల్ యాంగులర్ మొమెంటమ్ వెక్టర్. సో దట్ యూ కెన్ సీ దట్ ఎల్ కెన్ హ్యావ్ వాల్యూస్, ఎంఎల్ కెన్ హ్యావ్ వాల్యూస్ బిట్వీన్ ఎల్ మైనస్ ఎల్ టు ప్లస్ ఎల్ ఇంక్లూడింగ్ జీరో. ఓకే, సో దిస్ ఈస్ అబౌట్ మ్యాగ్నెటిక్ ఆర్బిటాల్ క్వాంటమ్ నెంబర్. ఒక ఎలక్ట్రాన్ ఒక యాటమ్ని వెన్ వి ప్లేస్ ఎన్ యాటమ్ ఇన్ ఎన్ మ్యాగ్నెటిక్ ఫీల్డ్ యూ కెన్ సీ దట్ ఈచ్ లైన్ ఈస్ స్ప్లిటింగ్ ఇన్ టు ఎ నెంబర్ ఆఫ్ లైన్స్ బికాస్ ఆఫ్ ది ప్రొజెక్షన్స్ ఆఫ్ ది ఆర్బిటాల్ యాంగులర్ మొమెంటమ్ వెక్టర్ ఇన్ ద స్పేస్ దట్ ఈస్ గివెన్ బై మైనస్ ఎల్ టు ప్లస్ ఎల్. ద వాల్యూస్ ఆర్ ఫ్రమ్ మైనస్ ఎల్ టు ప్లస్ ఎల్. కోణీయ ద్రవ్యవేగం అనేది మనకి ఒక ఎలక్ట్రాన్ యొక్క కోణీయ ద్రవ్యవేగము మనం చూసినట్లయితే అయస్కాంత క్షేత్రంలో పెట్టినప్పుడు దానికి విక్షేపకాలు ఏర్పడతాయి. కాబట్టి ఎల్ విలువ మైనస్ ఎల్ నుంచి ప్లస్ ఎల్ వరకు ఉండి అయస్కాంత క్షేత్రంలో పెట్టినప్పుడు ఆ వర్ణపట రేఖల యొక్క సూక్ష్మ నిర్మాణాన్ని మనం వివరించగలము. మీరు చూసినట్లయితే ఎల్ యొక్క విక్షేపకాలు మైనస్ ఎల్ టు ప్లస్ ఎల్ ఇంక్లూడింగ్ జీరో కూడా ఉంటుంది, శూన్య విలువను కూడా కలిగి ఉంటుంది. సో ఇది మ్యాగ్నెటిక్ ఆర్బిటాల్ క్వాంటమ్ నెంబర్. యూ కెన్ సీ దట్ ఓరియంటేషన్స్ ఆఫ్ ది ఎలక్ట్రాన్స్ ఇన్ స్పేస్ దట్ ఈస్ ఎక్స్ వై అండ్ జెడ్ పి ఆర్బిటాల్ దట్ ఈస్ డీజెనరేట్ ఆర్బిటాల్స్. యూ కెన్ సీ దిస్, ఐ థింక్ యూ హ్యావ్ ఇట్ ఇన్ కెమిస్ట్రీ. సో ఎంఎల్ హ్యాస్ వాల్యూస్ బిట్వీన్ మైనస్ ఎల్ టు ప్లస్ ఎల్. మీరు ఈ స్లైడ్లో చూసినట్లయితే ఎంఎల్ అంటే అయస్కాంత కక్ష క్వాంటమ్ సంఖ్య, ఎంఎల్ విలువలు మైనస్ ఎల్ నుంచి ప్లస్ ఎల్ వరకు ఉంటాయి, జీరో కూడా ఉంటుంది. కాబట్టి ఎల్కి కింద ఎల్ ఈజ్ఈక్వల్ టు టూ ఉన్నప్పుడు మైనస్ టూ మైనస్ వన్ జీరో ప్లస్ వన్ ప్లస్ టూ అనే విలువల్ని కలిగి ఉంది. అలాగే దెన్ నెక్స్ట్ మ్యాగ్నెటిక్ స్పిన్ క్వాంటమ్ నెంబర్, ఇట్ హ్యాస్ వాల్యూస్ సేమ్ సిమిలర్ టు ప్లస్ హాఫ్ అండ్ మైనస్ హాఫ్, దట్ ఈస్ ప్యారలల్ అండ్ యాంటీ ప్యారలల్ స్పిన్స్. నెక్స్ట్ యూ కెన్ సీ టోటల్ మ్యాగ్నెటిక్ క్వాంటమ్ నెంబర్, దట్ ఈస్ గివెన్ బై టోటల్ మ్యాగ్నెటిక్ క్వాంటమ్ నెంబర్ ఎంఎస్ ప్లస్ ఎంఎల్, దట్ ఈస్ ఎంజే ఈజ్ ఈక్వల్ టు ఎంఎస్ ప్లస్ ఎంఎల్. సిమిలర్లీ దిస్ వాజ్ ఆల్సో ప్రొజెక్షన్స్ ఇన్ స్పేస్, సో టోటల్ యాంగులర్ మొమెంటమ్ వాల్యూస్ ఆర్ ఆల్సో ఫ్రమ్ టూ జే ప్లస్ వన్ వాల్యూస్ మైనస్ జే టు ప్లస్ జే ఎక్స్క్లూడింగ్ జీరో. హియర్ యూ హ్యావ్ టు ఎక్స్క్లూడ్ జీరో ఇన్ టోటల్ మ్యాగ్నెటిక్ క్వాంటమ్ నెంబర్. ఇప్పుడు మీరు చూసినట్లయితే ఇక్కడ అయస్కాంత కక్ష క్వాంటమ్ సంఖ్య మనం చూసాము మైనస్ ఎల్ నుంచి ప్లస్ ఎల్ విలువలను కలిగి ఉంది. అలాగే అయస్కాంత స్పిన్ క్వాంటమ్ సంఖ్య లేదా అయస్కాంత భ్రమణ క్వాంటమ్ సంఖ్య వచ్చేసి ప్లస్ హాఫ్ మైనస్ హాఫ్ విలువలను కలిగి ఉంటుంది. సవ్య మరియు అసవ్య భ్రమణాలు కలిగి ఉన్నప్పుడు ప్లస్ హాఫ్ మైనస్ హాఫ్ విలువలను కలిగి ఉంటుంది. సో ఈ రెండిటల్ యొక్క భ్రమణ అయస్కాంత కక్ష క్వాంటమ్ సంఖ్య మరియు అయస్కాంత భ్రమణ క్వాంటమ్ సంఖ్యల యొక్క కలయికని మనం ఏమంటున్నాము, అయస్కాంత మొత్తం క్వాంటమ్ సంఖ్య, దాన్ని ఎంజే అని అంటున్నాము. ఈ ఎంజే విలువలు టూ జే ప్లస్ వన్ విలువలను కలిగి ఉంటుంది. ఇది మైనస్ జే నుంచి ప్లస్ జే వరకు మాత్రమే విలువలను కలిగి ఉంటుంది, ఇందులో జీరో ఉండదు. సో ఇప్పుడు ఇదంతా విన్నాక మీరు మళ్ళా ఒకసారి అంతా వెనక్కి చూసి అంతా వీడియోని మొత్తం చూసి పిపిటి స్లైడ్స్ అన్నీ కూడా చూసి మీరు ఈ క్వశ్చన్లని ఆన్సర్ చేయాలి. ఫస్ట్ యూ కెన్ సీ ఇంగ్లీష్లో చూసినట్లయితే ఫస్ట్ మెయిన్ అట్లీస్ట్ ఫైవ్ డ్రాబ్యాక్స్ ఆఫ్ బోర్ అటమిక్ మోడల్, సెకండ్ వన్ ఈస్ మెయిన్ కాన్సెప్ట్స్ ఆఫ్ వెక్టర్ యాటమ్ మోడల్, దట్ ఈస్ వన్ ఈ స్పేషల్ క్వాంటైజేషన్, దాదాపు వన్ ఈ స్పిన్నింగ్ ఎలక్ట్రాన్, యూ హ్యావ్ టు ఎక్స్ప్లెయిన్ ఇట్ ఆల్సో నాట్ జస్ట్ నేమ్ ఇట్. దెన్ డిస్క్రైబ్ వెక్టర్ యాటమ్ మోడల్ అండ్ ఎక్స్ప్లెయిన్ వేరియస్ క్వాంటమ్ నెంబర్స్ రిక్వైర్డ్ టు స్పెసిఫై
the state of the electron in an atom. That is, the all the seven quantum numbers should be explained. తెలుగులో చూసినట్లయితే బోర్ పరమాణు నమూనా యొక్క ఏదైనా ఐదు లోపాలు, ఖచ్చితంగా ఐదు లోపాలని చూపించాలి, రాయాలి. అలాగే పరమాణు సదిశ నమూనా యొక్క ప్రధాన అంశాలు అంటే ఒకటి త్రిదశాత్మక క్వాంటీకరణము, రెండోది ఏంటి భ్రమణాయమాన ఎలక్ట్రాన్, వీటి గురించి వివరించాలి కూడా. లాస్ట్లో వచ్చేసి మూడవది క్వశ్చన్, పరమాణు సదిశ నమూనాలోని వివిధ క్వాంటమ్ సంఖ్యలను వివరించండి. ఏడు క్వాంటమ్ సంఖ్యల గురించి కొంచెం కొంచెం రాసి, ఇది ఒక ఎస్ఏ క్వశ్చన్ అమ్మ. మొదటి రెండు కూడా షార్ట్ ఆన్సర్స్. సో ఇప్పటితోటి దీంతోటి ఈ క్లాస్ని నేను ఎండ్ చేస్తున్నాను. ఏమైనా డౌట్స్ ఉంటే కనుక మీరు వాట్సాప్లో నాకు పోస్ట్ చేయండి.